ހައި ގައިސް. އެއްކަލަސްތެ ފޯނާ ކަޅި ހަދަގެން ހިންނެ. ބަލަ މަންމާ، މިކޯ ވަރަށް ސަޅި ޕްރޮމޯޝަނެއް ތިބެ ހިންގަތާއޭ މީޑިއާ ނެޓްގެ ފަރާތުން ސްޓްރީމް އެންޑް ފްލައި އޯކޭ އެއްތަ. މަންމާ އޭގެ މި ޕްރޮމޯޝަނާ ދިމާ ބުރަ މަސައްކަތަކަސް ބަލަ ކެރާކަށް ނިޖެހެޔޭ. މިއޭ ޖެހޭށި އެއްކަލަ މީޑިއާ ނެޓްއިން ހިންގާ ވީޑިއޯ ކްލަބަށް ސަބްސްކްރައިބް ކޮށްލާ. އެވަރަށް ކުދު ކުދު ކަމަކުން ކިޔަނީ ލަކީ ޑްރޯއަށް. ލަކީ ޑްރޯއިން އެއްވަނަ ލިބޭ މީހަކަށް މި ކިޔަނީ ޓާކީއަށް. ޓާކީ ހިށުމާއި އެއްތެތި ލިބިފެ ކިހޭ ސަޅި ޕްރޮމޯޝަނަށް ދީމި. ތިކަހަލަ ކިތެ ޕްރޮމޯޝަން ހިންގަތާ މީހާ. ތޭ ހުސް ރުފިޔާ. ތާކި މަންމާ މީ ވަރަށް ތަފާތު ޕްރޮމޯޝަނަކޭ. އަތުން މާބޮޑު ހަރަދަކަސް ކެރާކަށް ނިޖެހެޔޭ. މިއަށް ދައްކަން މި ޖެހެނީ އަހަރަކި މައްތަ 333 ރުފިޔާ ހަމައެކަނި. އޭ ސަޅި ދީ. އަދި ކޮބާ ލާފެ މީނެނުނި ކޭބަލް ޓީވީ ދީ. މި ކޭބަލް ޓީވީގެ ބިލާގެ އިތިރަށް އެއްކެމި 100 ރުފިޔާ ދައްކާ ޖެހެނީ ކޮންމެ މަހަކި ދީ. މި 100 ރުފިޔާ އިތިރަށް ދައްކަގެ މީނި ހަމަ އެއްކަލަ ލަކީ ޑްރޯއަށޭ. ކޮބާ އެންމެ ސަޅި ތަންކެޑާކި ވީޑިއޯ ކްލަބަކީ އަފިރިން މި ގިނިވޭނެ ނެޓްފްލިކްސް ކަހަލަ އެއްތަކެއް. ގާކަނޑަކަށް ނެޓްފްލިކްސްގެ ދިވެހި ވައްތަރާ އޮބެނިޔަސް ދޮގަކަށް ނިވޭ ހެއްދި. މިއޭ ބަލަ މަންމާމެންގެ ޒަމާނެ ވަރަށް ނަލަ ފިލްމުތަކާއި ޑްރާމާތަކަސް ތެބެ ތިބެއްޔޭ. އަދި ކޮބާ މަންމާ ހަނދާން އިށި މަންމާ ބެނިންނަނެ ވަރަށް މިފަހަކު ނުކޮ ފިލްމަށް މަންމާ ބަލާ ބޭނުމާ އެއްކަލަ ލިލީ އޯކޭ މާދީ. އެއްޔާސް ތެބި ހިންމިޔާ އެހެންމެ ހިނގަ ދީ މިޔާ ސަބްސްކްރައިބް ކެރަމާ. އަހާ، އެހެންމެ މީގެ ކޭބަލް އިން މެ ދައްކާ ޖާނަ އެއްކެމެ 100 ރުފިޔާ. އެހެންމެ ތިހާ ހުރެ ރަނގަޅަށް ފުރުސަތަކޭ ދީ. މިކަހަލަ ރަނުގެ ފުރުސަތު ދޫކޮށްގެން ނިވޭނުނެ. އަވަހަށް ތިޔާ ސަބްސްކްރައިބް ކެރަ. ކޮކަދު ސަބްސްކްރައިބް ކޮށްފައި ޕޭޝަ އެއްތެތި އެޑަގެން ތައްޔާރަވީމޭ ބަލަ ޓާކީއެއް ގޭނެ.